난로에 폈는데 안 따뜻하다? 그거는 진짜 뭔가 잘못된 겁니다. 저도 아까 전에 오늘 조금 나무도 아낄 겸 저도 퇴근해야 되니까 나무 조금만 넣고 은근히 태우려고 했는데 추웠습니다. 근데 왜 안 춥지? 왜 춥지? 그래서 제가 난로에다가 나무 하나 더 넣고 지금 태우고 있습니다. 뜨거워서 이 옆에 가지도 못합니다. 그냥 난로는 꼭 겨울철만 사용하는 게 아니고 오늘처럼 4월달에도 바깥에 비가 오면 입에서 입김이 나오기 때문에 가끔씩 이렇게 한번 난로 한번 태우시면 뭐 집안에 뭐 습기도 날라가고 따뜻합니다. 따뜻해. 난로를 폈는데 안 따뜻하다? 그건 진짜 거짓말입니다. 거짓말.